ไปสิไป ลงมา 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 พุ้น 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 คันอยู่ตรงพุ้น ยุ่มแล้ว หมาเฮายุ่มแล้ว ยุ่มแล้ว ยุ่มแล้ว เอา โอ้ มาทันอยู่พังน้ำพี่ทุกคน แต่ทันแล้ววันนี้ ทุกคนเอ้ย มาแล้ววันนี้ นักล่าเอาเห็ด โตนข้ามภาคเซเบื้องนั้น คุบเอาคาน้ำเลยทุกคนเอ้ย มา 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 โอ้ ฟาดง่ายเขาเฮ็ดแล้วพุ้น พุ้น พุ้น โอ้ มาแล้ว มาแล้ว จอย มาแล้ว มาแล้ว นี่มาแล้ว มาแล้ว มาแล้ว กราบทักทายสบายดี เอฟซี ทุกคนเนาะ บ่ว่าสิเป็นภายในและต่างประเทศ และกายินดีต้อนรับเข้าสู่ช่องพรานจิตคนหากิน มื้อนี้เป็นมื้อสุดท้ายแล้วทุกคน ที่ทีมงานเฮาสิอยู่อันเซบังนวลเนาะ เพราะว่าตื่นเช้ามานี่ทีมงานเฮาก็สิย้ายทัพเนาะ ส่วนว่าเฮาลงมาอยู่เซนวลนี่ก็สองคืนแหละ สิเป็นสามคืนเทิงมื้อแลงเนาะ เนื้อสัตว์ที่เฮาหามาได้ก็ได้พอสมควรอยู่ทุกคนเอ้ย บ่ว่าสิเป็นปลาเนาะ หรือว่าบักเวอ บักเวอนี่เฮาก็มาเที่ยวนี่เฮาก็หมานไปแล้วสองแต้มทุกคน ก็คือแต้มที่หนึ่งก็คือประมาณ 30 ปลายกว่าโลนะ ส่วนแต้มที่สองก็คือ บักเวอโตพันเฮียงหมานก็ประมาณ 70 กว่ากิโลทุกคน ส่วนว่าทีมงานเฮาส่วนหนึ่งก็กำลังสางดาง สิลงไปใส่ดางในค่ำคืนมื้อนี้เนาะ ส่วนว่านายพรานเองก็หลังจากกินข้าวกินน้ำแล้วก็สิออกลาดแรงนะ หรือว่าสิพาน้องหมาไปกับทีมงานนะ ขึ้นล่าคือเก่าพุ้นแหละ ทั้งเทิงพุ้นแหละ เพราะว่าสิไปนำเบิ่งซุมบักเวอที่ว่าพรานเฮียงทัพเพิ่นว่าเป็นหมู่ซุมใด ตอนนี้ก็ยังเหลือแต่ปลาเฮาเนาะ ที่ยังบ่ทันได้แห้ง ส่วนว่าเนื้อบักเวอนี่ก็แห้งเบิดแล้วทุกคนเอ้ย ฝรั่งมันเองเลย ฮะ แนวทำฝรั่งเอง คอยคืนมันเปาะพูน ยังบ่มีโทรศัพท์ข่อย พรานเฮียงเพิ่นกำลังคั่วอันนั้นซี้นส้มหมูนะ หลังจากเฮากินข้าวแล้ว เฮาก็สิพาน้องหมาเฮาออกล่าเนาะ เพราะว่าตอนนี้มันก็เริ่มค่ำแล้วทุกคน ไผแน่สิไป ค่อย พรานทองก็ไปบ่ ไป โอ้ ไปบ่เจ้ากะ ไปบ่ลุง ไปบ่ ไปหั่นแหละ ไป ไป ไปเด้อ ใส่แล้วเหรอบ่ มา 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 ใส่แล้วบ่าวย่า บ่าวย่า จะโดย จะโดย จะโดยเนาะ เฮ้ เฮ้ จะโดย แกอาจจะเลียนะได้ เออ อาจอนี่ ไปนอนมันเอาตีนไปกวกตัวบับบับบับ เนาะ มันมาบ่ชวนไปจักเทื่อ ไปเด้อทุกคนเอ้ย ไป มา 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 มาทุกคน กินข้าวมื้อนี้ บ่ฮู้ว่าข้าวแลงหรือข้าวเพลนะนี่ บ่จักเลย ทีมงานเฮานี่กินข้าวมื้อละสองคาบ นั่งมาเลยแม่นั่น ข้าวแลงอันนี้ ข้าวเพลเป็นข้าวแลง ข้าวแลงเป็นข้าวเช้า ซุมพวกพ่อใหญ่บ่ว่าแหละ เพิ่นอยู่กับทัพเนาะ กินยามใดก็ได้ เฮาผู้สิไปนี่กินก่อน โอ้ จังใดดีเนาะ พรานมองนี่ไปอันนำพรานกระปูนี่หมานบ่ดี ไป พรานมอง เพิ่นไปพุ่นบ่ เพิ่นว่าสิไปนำนายพรานกระปู อันนั้นเอาขึ้นทางนั้นบ่ คันอยากจ้ำแจ่วแล้วไปโลด หน้านี้หายากเนาะ ก็บ่ได้ได๋ เทื่อว่าพรานกระปูจัดก็ไผสิฮู้ หม้อนี่ โอ้ย เมื่อไหร่เนาะ พรานมองอยากกินหนู โอ้ ได้ยินเพิ่นว่าจ่มอยากกินหนู กินหนูอยู่ บ่ ส่วนมากก็บ่มาพรานกระปู ลาวหาอยากมาอยู่ลาว เวลามันบ่ตรงกันเว้ย เวลาบ่ตรงกัน บ้านเราว่าสิเอามาฝาก นี่ซุป อันลูกชายหล่า กิน เอ้า ปิ้งอีก เอาแต่น้ำปิ้งอีก ปลานี่หันไม่เป็นหนึ่งนะ เออ นี่ก็ชอบทุกข์ต้องบอก ก็อยากเจริญอาหารไปได้นะเฮานี่ เดี๋ยวผัวลุงคานเจ็บแขวเพื่อนนี่ ข้าง จักยืน จักลุก จักนั่ง โอ้ย แม่นอีหลีบ่ว่าเจ้าหยาดยิงบักท่อกับอีพ่อ พ่อคานว่าเจ้าหยาดยิงบักท่อกับอีพ่อ หยาดอีหยัง ข้อยสิยิงก่อนน่ะ ชีวิตหั่น บัดนี้มันซบลงแล้ว ข้อยก็พะดงพายเฮือต่อบัดนี้ พ่อเฒ่าหั่นแน่ใส่แล้ว โคะ โอ้ย ก็โดดกั้นใจอยู่ ข้อยเยื้องไปขึ้นเทิงฟ้า เพิ่นก็ ข้อยกั้นใจเสียงกระบังเพิ่นดังฮะ พ่อคานว่าเจ้าก็ยังยิงกว่าเจ้า พ่อคานว่า หลังจากกินข้าวกินน้ำแล้ว เฮาก็สิพาหมาออกไปเลยเนาะ ไป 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 ทองเหลือง ทองเหลือง เฮ้ย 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 ใส่เอ้ย บักลายเฮ้ย ไป ไป พ่อมาจาก ใส่แล้วบักเกิบ เออ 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 เฮาออกไปมื้อนี้กะหานายพรานทุกคนเอ้ย ยังเหลือแต่อันทีมงานอาวุโสเพิ่นนะ ส่วนหนึ่งเพิ่นกะเบิ่งฮ้านเนาะ คือเฒ่าพ่อสองคนกะเบิ่งฮ้านกับพ่อใหญ่จอย ส่วนเฒ่าพ่อกะกับพ่อคานกะลงไปใส่ด่างเนาะ ในวังใหญ่นี่แหละ วังใกล้ๆนี่แหละ เพราะว่ามื้ออื่นเช้านี่เฮาสิย้ายทัพแต่เช้า เฮาเลยบ่ได้ใส่ไกลเนาะมื้อนี้เนาะ ใส่กับวังเลย เพราะว่าฮื้อด่างแต่เช้าแล้วก็สิขึ้นเมือเลยนะ ไปบัดนี้ ไปเบิ่งไปชมนำกันว่าสิมีเหตุการณ์หยังเกิดขึ้นเนาะ ในรอบแรกมื้อนี้ มื้อนี้ไพ่ใบสุดท้ายเด้ทุกคนเอ้ย สำหรับขึ้นโคกเฮานะ หลังจากที่ว่าเฮาพาน้องหมาออกล่า เฮาก็สิไปลัดแลงต่อ หรือว่าออกไต่ตาเนาะ ถ้าว่ามาค่ำ เฮาลงเซนวนนี่ก็มีข้อเสียข้อเดียวนี่แหละทุกคนเอ้ย ยามสิเฮาสิไปหากินนี่ก็ เฮาได้ปีนภูเนาะ ว่าแต่เฮาออกทัพนี่ สิไปลัดไปหยังนี่ก็มีแต่ได้ปีนภูได้ทุกคน ปีนขึ้นปีนลงอยู่นี่แหละ พักภูนี่ก็สูงพอสมควรอยู่เนาะ มื้อนี้เฮาก็ออกค่ำแน่นะ เพราะว่าเพื่อเฮาแล้วเวียกแล้วงานก็จนค่ำคือแนวนี้แหละเนาะ ไปนี่ก็บ่จักว่าสิรอได้จักชั่วโมงได้เนาะ โอ้ เมื่อย เมื่อย ฮะ ว่าบ่เป็นแล้วมื้อนี้ พัง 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 คือหมาเห่าเด้เฮ้ย คือเสียงหมาเห่า มันเห่าแม่งเถิงมาจาก จักสงสัยเห่าแม่งเถิง พี่ พี่เด้อ พี่เด้อ มันกินบักบกได้นี่ทุกคน เบิ่งตินี่ แล้วก็แตกที่ไปเบิดเลย กินแล้ว แล้วก็ไปนอนอยู่หั้น หม่องที่หมาไล่ออกไปหม่องหนึ่ง ติ แปนไปเบิดเลย โอ้ย ไปสิไป ลงมา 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 พุ้น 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 ท่านอยู่ตรงพุ้น ยุ่มแล้ว หมาเฮายุ่มแล้ว ยุ่มแล้ว ยุ่มแล้ว เรียบร้อยแล้วบ่ เอา เอา เฮ็ด เอา เฮ้ย ถ่ายเลยเว้ย เอา พูด โอ้ มาทันอยู่ฝั่งน้ำพี้ทุกคน ทันแล้ว ทันแล้ววันนี้ โอ้ ทุกคนเอ้ย มาแล้ววันนี้ นักล่าเอาเห็ด โตนข้ามภาคเซเบื้องนั้น คุบเอาคาน้ำเลยทุกคนเอ้ย เรียบร้อย โอ้ย นายพรานโดดไป กล้องตกลงน้ำ เกือบทุกคนบ่ได้เบิ่งนะ หนึ่งนี่ งุมเอาจนเมื่อยนี่ เบิ่งตินี่สภาพทุกคนเอ้ย ฮู้ ดีแน่แต่ทีมงานนักล่าเฮาไปทันอยู่ฝั่งเบื้องนั้น กะสั่นแล้วเนาะ ฮู้ย บุญหลายสายยาวดีได้ทุกคนเอ้ย เกือบอาเคเอาอันกล้องนายพรานไปใส่หม่องหนึ่งนี่ ตกน้ำเลิกอีหลีหม่องหนึ่งนี่ โอ้ย โอ้ย โย พูด มันลอยข้ามน้ำเซเลยทุกคนเอ้ย ฮู้ ยังวะ หมาน หมาน หมานทุกคน ย่องเนาะ น้ำใจทีมงานนักล่าเฮา สุดยอดเลย มาแลกเอาข้าวให้ ข้ามฝั่งเซนี่ก็ยังนำข้ามไปเอาจนได้นะ นักล่าเฮานี่ บักเกิบ อีหุย บักลาย บักเกิบบ่ได้มา โอ้ บักเกิบบ่ได้มาเนาะ บักทองเหลือง บักลาย อีหุย จัดการให้ทุกคนเอ้ย สามสหาย อู้ ยังวะ สามสหาย นายพรานว่าสิแล่นลงไปลัด พอดีกล้องตกลงน้ำแล้ว สาดทุกคนเอ้ย ดีแน่แต่ทีมงานเฮาไปทันนะ กับนักล่าเฮา หมานแบบเสียงปืนบ่แตกเลยทุกคนเอ้ย ฮู้ เฮ้ย มาเวีย มา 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 โอ้ย ทีมงานเฮาอยู่ฝั่งเบื้องนั้น โตนน้ำนำมาเลย บ่าวเฮียงกับพรานทองเนาะ ของแท้ ของจริง มา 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 ฮู้ น้องหมาเฮาก็ไปนำเลยเนาะ พู้น ลอยบ่ยอมปล่อยเลยน้องหมาเฮา โอ้ มา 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 โอ้ โอ้ย ครับ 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 พอแล้ว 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 มาแล้ว มาแล้ว บ่าวกัญญา ฟาดใหญ่เขาเฮ็ดแล้ว พู้น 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 โอ้ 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 จะพังแทนผู้ชม บังแล้ว บัง โอ้ เรียบร้อย ทุกคน เรียบร้อย โอ้ มาลูก มา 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 ทองเหลือง บักลายนี่ ทีมงานนักล่าเฮา ลอยน้ำก็เก่งนี่ นี่ ว้า รัก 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 เก่ง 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 ลูก เก่ง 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 มา มา มื้อแลงสิให้รางวัล สุดยอดเลยนักล่าเฮานี่ บ่ธรรมดาทุกคนเอ้ย ประมาณ 30 ปลายโลนะ ได้นะทุกคนนี่ เป็นเพศเถิกเนาะ เป็นตัวผู้ ตกไปใส่ โอ้ ตก อันนี้เป็นตัวบ่ฮะ หูต่ำบางอย่างนี่ ตีคนมัน โอ้ย มาต่ำซื่อ บ่ธรรมดาเด้ทุกคน ปู๊ อยากเข้า 2 กิโลเนาะเฮ้ย มันไหลเนาะเฮ้ย บ่ธรรมดา กิโลหนึ่ง กิโลปลาย กิโลปลาย เกือบอยากเข้าสอง แล่นลงน้ำฮองเด้อ ปู๊ บ่พอกับไหลตามหา มึนลงมาตามขี้หินเลย ลงมามันมาเพาะเพิ่นอยู่ลูก โอ้ย เขาคิดว่ามีแต่เฮาผู้เดียว ข้อยคิดว่าบ่แม่นแมงนี่ก็แมงเข้าเฮือน ข้อยอ่านของมันลงเสเด้ ฮะ บาดนี้เฮามาแล้วทุกคน บาดนี้เฮาสิพากันเอาเมือทับบาดนี้ เออ ก็ประมาณ 2 กิโลนะ แต่นี่ไปหาทับเฮา แม่น ก็บ่ไกลปานใดเนาะ โอ้ ผมเกี่ยวตีนผู้เนาะ โอ้ บักลายนี่บาดแผลได้ทุกคน บาดแผลที่หูนะ โอ้ มันคือกล้วยตีนกาไว้ว่าของข้อย มันบ่เคยเป็นแน่ เต็ม บ่ เบิ่งอีห้วยมีบาดบ่นี่ โอ้ อีห้วยนี่ปลอดภัยทุกคน บ่ มวยยังดี คือกันบ่เจ้ากะ สายกัด สายบักทองเหลืองเบิ่ง ทองเหลืองอะปลอดภัยทุกคนเอ้ย ไป เก่ง เก่ง เก่งลูก มื้อแลงนี่สิให้รางวัล ในที่สุดก็หมานจนได้ทุกคนเอ้ย ไพ่ใบสุดท้ายของทีมงานเฮาก็หมานจนได้ นี่คือแต้มที่ 3 ได้ทุกคน สำหรับบักเวอนี่คือแต้มที่ 3 บัดนี้เฮาก็สิหาเครือไม้มัดตีนมัดขาแล้วก็ถอดไม้หามเมือทับเฮาบัดนี้ ฮ้องหลายทุกคนเอ้ย เสียงจนแหบ เอาให้แน่นๆ เด้อนายพรานเอ้ย ไกลเติบได้แต่ถ้ำเฮานี่ ได้นายพรานนี่ได้ นายพรานลาวเทิง ไปกับนายพรานลาวเทิง เออ เฮ็ดเอา มีแต่ชนเผ่าได้เด้อ นายพรานซุมนี้ เอาเบิ่งสปีกเบิ่งหาสองคน ฮะ สปีกเบิ่งสองคน นี่นะ ครักตะวันน่ะ ชัดเนาะเด้ ชัดเนาะ ใส่แก่ๆ ฮะ มันแก่ๆ มันเรียมูนั่น โอ้ ตะเบิน ฮะ เอาไม่ตะ เอา ไป อ้ายตะ ฮะ น้อย จักแม่นพวกเจ้าเว้าอีหยัง นี่ เว้ากันสปีกกันตั้งแต่พวกสองคนพวกเจ้า อ๋อ เท่านั้น ไปสิจัก เฮาลงบ่จักน ำ เด้อ ให้เจ้าหน่อย ไม่ไปตะบื้อบ่ น่ะ ตะบื้อเด้อ เตะปอตะบื้อนี่ น่ะ กายยั่วแต่ตะรูปกาย แน่ เจาะปลาโชเกตกาย บ่เกินแต่ 10 โมง ยั่วแต่โชเกตกาย เจาะวิวหาย บ่เกินแต่ 4 โมงหรือ 5 โมง โอเค โอเค เอา ตามบัดนี้มัดเรียบร้อย เจอแล้วสอดไม้ใส่ติ หามติ โอ้ย เดือดนับเลย โอ้ย เดือดนับเลย เอา เอา พอละฮะ ไป เอา ไป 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 ปอจู้บัดนี้ เด้อ มันก็แนว สิแนวเด้อ โอเค โอเค เดี๋ยวต้องเด้อ รอบนี้พี่น้อง นายพรานเอ้ย ถือว่าโชคดีเด้อพี่น้องเด้อ เออ คักอีหลี เอามาติดตามนำกันเด้อทุกคน ล้มลุกคลุกคลานทีมงานเฮาก็ได้ เออ จนมืดจนค่ำเลย มา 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 จะเบิ่งตัวคักได้ เอฟซี อันนั้นจะเบิ่งได้ผ่านในตาตีตาล้านก็ใช่ได้ ไป บัดนี้ทุกคน เมือทับเฮา พ่อลูกพาดมัน เอ้ย ทำงานเลยเฮาเนี่ย นี่จะมาเดินแหละ ออกไต่ตาลองเฮือ เอ้า เออ ผู้ใดอยากมาลองเทิงก็ลอง เออ ผู้อยากลองลุ่มก็ลอง เป็นบ่ล่ะ เต่าไปยังไง เออ สร้างพ่อปู่มองเนี่ย ฮะ บ่ทัน มัดพ่อปู่มองเนี่ย มัดบ่ บ่ทันดอก ทันจะได้บัดเดี๋ยวเถื่อเพิ่นเอามาเอานี่ เอาสิกลัวตัวนั้นอีกบ่นี่ ยายมัดไว้นำเครื่องหนึ่ง จะใส่เลย มาแล้ว มาแล้ว จอย มาแล้ว มาแล้ว นี่มาแล้ว มาแล้ว มาแล้ว ตอนนี้เฮากะมาฮอดทับแล้วเนาะ ส่วนว่าทีมงานเฒ่าพ่อเพิ่นกะกำลังมัดซี้นจิกอยู่เนาะ มัดเนื้อหมูแห้งเฮาที่มานมาได้หั่นแหละ มื้อนี้เป็นมื้อโชคมื้อหมานอีกมื้อหนึ่งนะ คือว่าเฮาได้มาเพิ่มมาอีกแต้มหนึ่งเนาะ กะเกียมแล้วเฒ่าพ่อก็ได้มัด เพราะว่ามื้ออื่นเช้านี่เฮากะสิเดินทางแต่เช้าเนาะ แต่ว่าเฮาก็ยังมีลุ้นอยู่ดอกเนาะ เพราะว่ามื้อแลงนี่บางทีก็ถ้าเฮาบ่เมื่อยเฮาก็สิออกล่องเรือไต่ตา หรือว่านายพรานแต่ละคนก็ถ้าเพิ่นบ่เมื่อยก็สิไปหาไต่ตาต่ออีก นี่ มื้อนี้พระเอกของงานก็คือบักลายนะมื้อนี้ บักลายพ้อก่อนหมู่นี่ นี่ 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 พ่อเฮานอนมันก็เอาตีนมาควักหน้าผาก นี่ สิว่าไป ไป ไป เออ พร้อมแล้วสิว่า พระเอกของงานนี่ โอ้ มันเอาตีนมาควักหน้าผากเจ้าบ่ได้พะ เออ นอนนั่นนี่ โอ้ วับ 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 เฮ็ดอีหยังได้ ทับเสริมก็คืออีหุ้ย แล้วก็บักทองเหลืองเนาะ บักเกิบเด้ท่าน บักเกิบมันบ่ได้เรื่อง บักเกิบขี้คร้าน บักเกิบหั่น บักเกิบขี้คร้าน เออ มื้อนี้ บ่ได้ไปนำหมู่มื้อนี้ ไม่ใช่ผู้ โอ้ย นอนคากัน พี่ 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 นอนอยู่นี่ พี่ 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 มานอนอยู่พี่ เกิบ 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 เกิบเอ้ย นี่ โอ้ ขี้ร้ายแต่โตนี่ หมู่ได้ยั่วๆ โตบ่ไป โตนี่ โอ้ โตนี่แอบขี้คร้านเลยเด้อ โตนี่ นี่เด้นี่ บักทองเหลืองนี่ นี่ก็คือทับเสริมของบักลายนะ ฮะ จักหน่อยเฮาสิเผาเอาหนังกรอบทุกคน ถ้าติดตาม โอ้ แมงอ่อนเด้อนี่ ไผ นี่ บ่เห็น เอา ครับ สโลว์ หลักฐานหาเพื่อบัญชี อะไร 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 เฮาอดบ่ได้ครับ นั่งกอด บัดนี้ขั้นตอนต่อไปก็คือชำแหละเอาหนังกรอบทุกคน ถ้าเบิ่งถ้าชมทุกคน โอ้ พันย่านี่สิเฮ็ดเมนูหยังมื้อนี่ ลามกิน โอ้ ลามหมู แม่น ลุงเด้ซั่น นี่แหละ ลาบนั้นสิซอยบางๆ แล้วก็สิซอยสด เลือดแป้ง เลือดแป้ง ซอยสดเลือดแป้ง ซอยให้แหน่เด้อตาบาน เออ บ่แม่นว่าซอยให้ข้อยได้ ผู้ใดอยากก็กิน แม่นๆ ข้อยก็สิซีมนำอยู่ มันสด โธ่ ของสด เบิ่งลุงลาวเฮ็ดเลือดแป้งทุกคนเอ้ย นี่ เลือดแป้งคักๆ เพิ่นว่า เมนูอื่นนั่นซุมนายพรานเฮ็ดเบิดแล้วนะ ยังแต่เมนูเลือดแป้งบ่ทันได้กินเนาะ แม่น ส่วนบ่าวย่าเพิ่นก็ลามหมากเวอ อันอื่นกะทีมงานเฮาเฮ็ดเบิดแล้ว นายพรานกะสิปิ้งกินนี่แหละบาดนี้ ทีมงานบ่จักเลือดแปง บ่จักเฮ็ดอันลาม บ่จักสิเฮ็ดกินเลยเนาะ ส่วนนายพรานนี่ก็บ่จักลายสิเฮ็ดกิน ตัวใดก็บ่ได้กิน เบิ่งสิลองปิ้งกินบักขะลังมันนะ นี่แค่นี้แหละ บ่ได้หลาย พิเศษพิเศษนะ สำหรับอันแต้มที่สามเฮา เลือกมือเบิ้ลบ่ฮะ เลือกมือเบิ้ลบ่ฮะ ยัง ยัง มาเด้อ นี่ มาเด้อ บ่หลวงบ่หลายดอก เออ สำหรับปิ้งพิเศษตัวนี้ พันทองนี่เมนูหยังมื้อนี้ ปิ้งท่าน้ำซอสเด้อ โอ้โห อ้าว ตามใจมักบาดนี่ ยามโชคยามหมานแหละ มักจะได้เฮ็ดโลด ทีมงานเฮา กินไปเลยได้นี่ นี่ มัน โอ้ย ขนาดบ่ทันสุกยังแซ่บเลยได้นี่ นี่ นี่เด้ของข้อยกะนี่ พิเศษนี่ของข้อยกะได้ โอ้ เอาแน่นอนบ่ เออ บักขะลังมัน เออ เอา บ่ท่าบ่ บ่ มันสิคนละสูตรก็ได้ ตัวนี้มันสิได้รสชาติดั้งเดิมของมัน เออ จะไปท่าเสียรสชาติ ส่วนรุ่นเก่าเนี่ยก็กินเลือดแปง ตับหวานทุกคนเอ้ย ตับหวาน นี่ เออ นี่ก็คือเลือดแปง มาเลือด มาเพี้ย มาเพี้ย ขออภัยนำผู้บ่กินดิบเด้อทุกคนเอ้ย เบิ่งนายพรานก็สิลองเบิ่งจักคำนะ ลองเบิ่ง มันเป็นจั่งใด เอาคำเดียวดอก มันบ่ติดใจนะเจ้อ นี่ อันเที่ยจะแพ้บ่ซอยนั่งใส่ โอ้ ว้าย ขออนุญาตมากิน ก่อน ขอโทษขออภัยพวกที่ว่าบ่กินดิบเนาะ อันนี้ต้องเอาก่อนครึ่งหนึ่งเนาะ แก้คาวเนาะ นี่ก็ดีเนาะ นี่เด้อ เด้อ แก้คาวบ่ฮะ เนี่ย แล้วเฮากินสดเนาะ ต้องมีน้ำอ้อยหน้า โอ้ คักเด้อลุงเอ้ย ฮะ คัก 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 คักแล้ว เอามาพักเบิ่งเลยแท้ ฮะ มาพักเลยเด้อ มาเด้อ มาเด้อทุกคนเอ้ย หอมๆ กินเลือดแปงนำพ่อใหญ่จอยนี่ นี่ บ่จักเลือดแปง บ่จักตับหวาน พ่อใหญ่จอยเฮ็ด นี่ สะระแหน่ก็มีนี่ นี่ นี่ เอาแม่พ่อใหญ่จอย นี่ สะระแหน่นี่ เฮ็ดโลด โอ้ เนาะ เห็นบ่นี่ ว่าสิเอาผู้เฒ่ามาโผด ดีแน่แต่เอาผู้เฒ่ามาเลี้ยงบาดนี่ เออ เอาเฮ็ด เฮ็ด ใส่ผักหอมนำ เออ ปาดโธ่ จนเหลือปาก เอาพอ อันนี้ปิ้งไว้ล้างมัน เอามา ปิ้งตัวน้อยฮะ เอาหอมเอามาดู ปิ้งน้อยๆ เอาใส่ซอส ตัวนี้คือส่วนของพรานเฮียงเพิ่นนะ นายพรานแต่ละคนนี่กินต่างกันเนาะ เลือกกิน บ่ว่าสิเป็นซี้นหนังท้องบ่ หรือว่าหมูสามชั้น พรานทองก็มักไปอีกแบบ ส่วนพรานเฮียงก็มักไปอีกแบบ นายพรานเองก็มักไปอีกแบบอีก เออ นี่ ต่างฝ่ายต่างเลือกกินนะ ส่วนว่าพรานยาก็ลามเอา นี่ ดูสิทุกคน สาธุ นี่ ดูสิทุกคน มันเยิ้มเลย อีกกันเนาะ อ้าย สักทวนทวน โอ้ย มันทวนเลยนะทีละนะ ของ เอา กินนี่ดิ ทองเหลืองเอา ตาตีด ตาตีดกะสิฮี โอ้ย ทองเหลืองเอา เออ หมาย มุยก็ไปจัง มุยตีดดิก่อน แม่ก็ว่ามันชุบกระเซ็งตู เรื่องหรือมาหุงแน่จู เอาหุย เอาหุย หุย หุย เอาหุย เอานี่ เอาพี่ มาเอาพี่ มาเร็ว ใบไม้ให้ฮะ เอาลูก เอา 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 กินแล้วกินอีก กินแล้วกินอีก อ้าว หมอเกิบนี่กะคือสิอิ่มแฮง หมอเกิบนี่กินหนังกรอบบักหนึ่งนี่ อ่ะ ลูก อ่ะ อ่ะ กินอิ่มแล้วได้นี่ทุกคนเอ้ย บ่าวเฮียงเอาให้กินพู้น จนท้องอีหลีเลย มาเกิบก็ได้ มาริน รินไป อุ้ย โอ้ย ถือปลากันได้ถังนี่ แม่เห็นคุณผู้ชม บัดนี้มาเด้อ FC เบิดสุผู้สุคนเนาะ บ่ว่าภายในต่างประเทศ มื้อนี้มากินหนังกรอบซอยจุบัดนี้ มื้อนี้เฮากินแบบแซ่บอีหลีนะ เพราะว่าเฮาได้สดเนาะ โตที่สามนี่สดอีหลีได้ทุกคนเอ้ย น้องหมาเฮากัดเอาแล้วก็หามมาก็ซอยจุเลยนี่ มา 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 บัดนี้ เออ เนื้อกระชม ลามกระชม บ่ว่าที่อยู่ใกล้อยู่ไกลนี่มากินซอยจุนำกัน โธ่ มีแต่แนวส้มๆ บ่มีแนวหวาน แบ่งมาดูน้ำตก เอามาลวกคอเบิ่งจักบาด เอามาเตะปากเบิ่งจักบาด เอาตอนใหญ่นี่ ยังอะนะ เออ ล้าง รอบนี้รอบเป็นทางการได้ทุกคนเอ้ย บางอย่างนี่ตามใจมักของนายพรานไผมันเนาะ รอบนี้ทางการรอบนี้ รอบสามัคคี เอาไปอีกตอนมันนี่ พอแล้ว พอแล้ว เอา ให้ลุงคาน ให้เราซดน้ำเอาไปละ พวกเฒ่าพ่อก็อยู่เบิดแล้วนะ ยังเหลือแต่พวกนายพรานนี่ ยังเหลือแต่คนหนุ่มน้อย ห่วย จังได๋นายพรานลุง ฮะ มานะ มาน่าจะได้หมัก เบิ่งตีในเคียงนี่กองจนพูนอยู่นี่ เอา จะน้อยท้องว่าง จะน้อยจังสิเข้าใหม่ แต่มันแสบ ยังไง เต็มหน้าเครื่องเลยนะ มันกะมัดแฮง ได้ยากครับ มักเอาไปตรวจใหม่ มันเลยเต้า เลยเต้า ได้ยาก แบ่งเอา เอา มันหลายโพด เอาตอนมันเด้อ น้ำมันเอาไว้ เอาแบ่งไป กินแล้วก็นอนเนาะ ให้ขวดมันก็ต้องมีหมู่โลด มันเหลือใจ ลูกมันหันบ่ลง แม่มันลงก่อน ความชั่วเจ้าของ เป็นข่อยนี่ก็โอ้ อุกใจเลย โอ้ บ่ได้นี่ติแหละ เจ็บแข้วนี่ ข่อยเคยมาแล้ว แม่นหยังเนาะ มันสิเว้าหลายก็ย่านน้องนุ่งว่า โอ้ เจ้าตัว เขานี่คือมาหัก แต่บ่มีหักกาด จักผู้ใดเขาผู้ใดสิ เอาไว้ เอา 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 เอาบักเกิบนี่ เอา นี่ เอาบักลาย เอาบักทองเหลืองนี่ เอาอีหุ้ย เอา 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 ให้มีหุ้ยนี่ เอาบักเกิบนี่ เอา เอา คนก็อยู่ น้องหมาก็อยู่แหละเนาะ ท้องจนเอเฮ พรานเฮียงเอาให้ บ่ว่าสิเป็นหนังกรอบ บ่ว่าสิอันเป็นตับหวาน น้องหมาเฮากินอิ่มหนำสำราญในมื้อนี้ มื้อโชคมื้อหมานทุกคน ยัง บ่ มัดกลางคืนให้ได้สั่นจังมุกอีก ยังเหลือหลายเลยทุกคน ตอนแรกเขาไป ตอนแรก ทีมงานเฮาแต่ละคนนี่อยู่เบิดแหละนี่ แจ้งหัน จะแจะจะจะ เออ ก็ 7 โมง เหลือกินเหลืออยากเฮาก็สิเก็บไว้ในมื้ออื่นพุ้นแหละทุกคน เบื้องมันเด้อ เออ ตอนนี้เฮาก็สิมาสืบต่อเวียกงานเฮาเนาะ บ่แจ้งๆ โลด เพราะว่าเนื้อที่เฮาหมานมานี่ก็บ่ทันได้คั่วใด ส่วนว่าที่ว่าเฮาหมานในมื้อก่อนนี่ก็ทีมงานถ้าพ่อเพิ่นกำลัง มันหากินมัน มัดเนาะ แต่งจิกไว้แหละ บ่ว่าว่า เออ มันสิออกก่อน 8 โมงบ่จัก เจ้าฟ้าวอีหยังกระดักกระดอก หายหายามันขัง พาสิไปหากินข้าวต้ม เวียกงานเฮาก็สำเร็จเสร็จสิ้นแล้วบาดนี้ สำหรับบักเวอโตอันแต้มที่ 3 นะ เฮา เฮากะเฮ็ดแล้วเป็นที่เรียบร้อยแล้ว มีแต่กะเกียม จัดแจงสถานที่ แล้วก็สิเอาขึ้นย่างเนาะ ขึ้นย่างลมควัน เพื่อว่ามื้ออื่นเช้านี่เฮาสิเมือแต่เช้าได้ทุกคนเอ้ย ตอนนี้ก็ฮ้านเฮาก็เต็มไปด้วยเนื้อที่เฮาหาได้มานะ มารอบนี้ถือว่าสมควรอยู่ทุกคน โอ้ ปูปลาหน้าน้ำก็ยังทันได้แห้งเบิดนะ แต่ว่าเฮาได้เนื้อใหม่อีกมาเพิ่มเนาะ บัดนี้เฮาก็สิจัดแจงสถานที่ เอาขึ้นย่างอีกทุกคน มือได้โจม พอ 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 ทำมันก็ได้ แต่ว่ามันบ่หลาย เอาออกมาวางเลยนะ ไปโจมซอยหน่อยสิ เอามา มา โซนนี้ โซนนี้ เห็นบ่ มึงสิเฮ็ดหยัง มึงสิกิน ยัง เราสินอนพักบัดนี้ ไปเราเผาคนใด ฮะ แล้ว แล้ว แน่สองเทื่อ มันน่าสิหาเบิ่งแม่ เพราะว่าที่สิมีแต่ตัวมันบ่มีนะ ถ้าเจ้าของสิได้ใจ ว่า ต้องมีแหละแม่ อ่ะ ตอนนี้ก็เวียกงานเฮาก็แล้วเบิดแล้วเนาะ นับแต่ว่าเฮาแล่เนื้อหรือว่าแล่หลอด ตอนนี้เฮาก็เอาขึ้นฮ้านแล้วเป็นที่เรียบร้อยแล้ว ปูปลาหน้าน้ำเฮาก็กำลังมังเลยทุกคน ถือว่าสำเร็จเสร็จสิ้นเบิดทุกอย่างแล้วเนาะ บัดนี้เนาะ อ่ะ บัดนี้สมมาพาควรแล้วทุกคนเอ้ย นายพรานเองก็สิขอปิดคลิปไว้เพียงเท่านี้ ขอบคุณขอบใจที่เข้ามารับเบิ่งรับชม แต่สิ่งสำคัญก็อย่าลืมฝากกดไลค์กดแชร์นะ สำหรับคลิปนี้ บ๊ายบายทุกคน